মায় বাবায় আমারে যেলা, আপনারে যেলা মায়া করছইন, আপনে বুকুত আত দি কউক্কা, সত্য কথা কউক্কা, আপনার লাগি দুনিয়াত মা বাপ ছাড়া এত বেশি ত্যাগ আর কেউ স্বীকার করছে নি? করছে না। যে কারণে আল্লাহ, আল্লাহর রসুলর হকর বাদে মা বাবার হক। যারা আল্লাহরে খুশ রাখতা চাইন, আল্লাহর নবী ফরমাইন হাদিসে কুদসি, আল্লায় কইছইন, যারা তারার মা বাপরে খুশ রাখতো পারবো, আল্লাহরে খুশ রাখতো পারবো। তারার মা বাপরে বেজার করি লইবো, আল্লাহ তার উপরে বেজার অই যাইবো। رضا الرب في رضا الوالدين، وسخط الرب في سخط الوالدين। মা বাবার খুশিতে আল্লাহ খুশি, মা বাবা বেজার অইলে আল্লাহ বেজার। কউক্কা নাউজুবিল্লাহ। সুতরাং আল্লাহরে খুশি রাখতে অইলে আমরা মা বাপরে খুশি রাখতে অইবো, মা বাবার প্রতি দয়ার ব্যবহার করতে অইবো। খাসুল খাস, إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما। মা বাপ যখন বৃদ্ধ অই যাইবা, তখন মা বাপর বার্ধক্যজনিত আচরণে কষ্ট পাইয়া উফ শব্দ কইও না রে আওলাদ, মা বাপরে ধমক দিও না, মা বাপর লগে সুন্দর ভাষায়, নরম ভাষায় কথা কইও। আর وقل رب ارحمهما واخفض لهما جناح الذل من الرحمة। হামেশা হামেশা মা বাপর খেদমত করার লাগি প্রস্তুত থাকিও। আমার বন্ধু, একটা কথা গুরুত্ব সহকারে আপনে কউক্কা, বাকি কথা খান আমি কইছি, ইখান আপনে তারারে হিকাই দেউক্কা। وقل رب ارحمهما كما ربياني صغيرا। ও বন্ধু, আপনে জানাই দেউক্কা, তারার মা বাপর লাগি খেদমত খালি করলে অইতো নায়, আমার গেছে চাইতো, আমার কাছে কইতো, "আল্লাহ, আমার মায় বাবায় ছোট্টবেলায় আমারে যেমন ভাবে মহব্বত করছইন, মায়া করছইন, লালন পালন করছইন, তুমি আমার মা বাবারে অন্ধকার কবরে তুমি অলা মায়া করিও।" ইখান আল্লায় কইছইন, ইখান তান হাবিবরে দি কওয়াইছইন, وقل رب ارحمهما كما ربياني صغيرا। আমার হাবিব, আপনারে তারা দেখরা, আপনারে তারা পাইতরা, আপনার লগে তারার দেখতে মায়া আছে, আপনারে পাওয়ার কারণে আপনার মহব্বতটা তারার দিলো বেশি। আপনে কইলে তারা মানবা, আপনজনে কিচ্ছু কইলে মানষে মানে। আপনে কই দেউক্কা, তারা তারার মা বাবার লাগি দোয়া করতা, "আল্লাহ, আমরার মা বাপরে তুমি অলা মায়া করিও, যেলা ছোট সময় আমার মা বাবায় আমারে লালন পালন করছইন।" মা বাবায় কিলা লালন পালন করছে, মাতইন না? এখন তো সুজা অই গেছে না নি, রাইত হুতিবার সময় নেফি একটা পিন্দাইলা, দিনো একবার নেফি গুইটা মারি ফালাই আর একবার পিন্দাইলা। আপনার আমার মা বাপে নেফি পিন্দাইছইন? মাতো না এখন? জি না। খাতা বানাইছইন 23 খান। পেশাব করতে করতে, পায়খানা করতে করতে সব সারা রাইতে জমছে। সকালে উঠিয়া পেশাব পায়খানা খাতাত লাগতে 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 মার শরীরো লাগছে, বুকুত লাগছে, পেটো লাগছে, পিঠিত লাগছে, এমনকি মাথার চুলো লাগছে। কইতা পারইন না। কইন গো, তোমার ইনো দেখা যায় চুল জরা জরা অই গেছে বুলে, হে, টান মারি দেখো তার ভাই। এখন পেট কাটিয়া বার করইন, মাতইন না। গেলা আর তো পেটো বেদনা ধরবার আগে কাটিলা। 2 দিন, 3 দিন পর্যন্ত মায় মাটিত গড়িয়াইছইন। এর লাগি আগর ফুয়াইন্তে, ফুড়িন্তে মারে যেলা মায়া করতা, সম্মান করতা। এখনকুর ফুয়াইন্তে, ফুড়িন্তে মারে ইলা সম্মান করইন না, মায়া করইন না। ইতা পেট কাটিয়া বার করা, আর নেফি লাগানিয়ে, অনো যেলা বেশ কম, বাদরটা তোলা, মাতো না কেনে? বেশ কম। जैसा का तैसा मिले। তুমি যেতা করবায়, অতা পাইবায়। যেলা করবায়, অলা পাইবায়। كما تدين تدان। যেমন কর্ম, তেমন। আমরার মায় বাপে আমরারে নেফি লাগাইয়া রাইত ঘুম লইছইন না। আমরার জ্বর অইলে ফট করি ডাক্তর পাইছইন না, হসপিটাল লইয়া যাইতা পারছইন না। আস্তা রাইত ধারা দিছইন, আস্তা বাড়ির বেটিন্তে বেটাইন্তে জানছইন অমুকর হুরুতা বেমার। সারা রাইত কান্দিছইন, মুরগি দিছইন, চাউল দিছইন, মরিচ দিছইন, পিয়াজ দিছইন, দিয়া সদকা করছইন, কথা মনো আছে নি মাতউক্কা? এমন দয়া মায়া আইজকাইল যদিও মায়ে কষ্ট করেন, বাপে কষ্ট করেন, কিন্তু আগর কষ্টর লগে এখনকুর কষ্ট মিলে? আমি তো আমার বিরুদ্ধে কইয়ার রে বা, খালি আপনারার পক্ষে আর আমার বিরুদ্ধে কইয়ার। আগর মা বইন অকলে মাইয়াইন্তে যেলা বাচ্চাইন্তরে ফালিছইন, এখনকুর মাইয়াইন্তে ইলা ফালিতা না। আর যদি আল্লায় দেয় অফিসার মাই অই যাইন, আর যদি ম্যাডাম অই যাইন, madam, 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 বুঝছইন নি? MADAM, madam অইলে আর উপায় নাই, মাতইন না। টিফিন বানাইতে বানাইতে আর দৌড় তুলতে তুলতে, মাতইন না, আর আইতে আইতে 5টার সময় আইলা, কামলা বেটির গেছে ফুয়া দিলা, ফুড়ি দিলা, ইগে ইচ্ছা মতো খেছিল, পরর খেছা খাইয়া হে বড় অইলো, মাতইন না। অউ এ যেলা পরর খেছা খাইয়া বড় অয়, বুড়া অইলে মা বাপরে অলা ফালাইয়া হে দৌড়ে, মাতইন না। মানে হি দয়া আর হি মায়া নাই। কারণ 2টা বছর মায়ের দুধ যখন শিশুয়ে চাইব তখন পাইতো। এই অধিকার বঞ্চিত করছইন তার মায় তারে। এর লাগি হে বড় অইয়া তার মায় তার কাছে যে অধিকার পাইন, সেই অধিকার বঞ্চিত করে। বিবি লইয়া Italy, France, London, আমেরিকাত গেছে গিয়া, মা বাপ করে রে বা, কত কষ্ট করে, মাতইন না, হাছা নি না মিছা? আর বিবিয়ে খালি কয় যে, "ভিসা আবো অয় না নি? কতদিন ইনো টেটে করতাম? অমুকর বউ নিলোগি, অমুকর বউ নিলোগি, আমার ভিসা লাগে না নি?" খাইলায় নি। মূল সমস্যা অইলো হড়িরে যে থুড়া দেখাশুনা করা লাগে, ইটা আঙ্গা যায় না। আসিত নাই, আশার মাত। তা ডাইরেক্ট অ্যাকশন, এটা চলের নি না চলের না? তে আসো কেনে? ওয়াজও আইবা আসিবার জায়গায়, ওয়াজও কান পারলে কান দিতে। আর যারা ওয়াজর আসানির ওয়াজ করে, জানইন যেন লইয়া ছুটি গেছে বেপথে। আজকাল আশা ওরা যদি আইতো ওখানো মাঠে জায়গা অইলো। কথা ঠিক নি না? আশা ওরারে আনতে অইলে টেকাও লাগে বেশ, আর মানুষও তখন বেশ। হকিকি কথা হুনতে রাজি নায়, ভালা লাগে না। কয় রে ভাই, কিতা ইফিরা করবো, আদো আলিম ওখানে একটা টান টুন নাই বা। টানিবা, আইবা, এমনি আইয়া টানিবা, লগইয়া হকলে টানিবা, কোনো সমস্যা নাই। কিন্তু আল্লাহ আমরারে, আমরার মা বাপর হক আদায় করার তৌফিক দেউক্কা, আমিন। এখন তো মনে করউক্কা, আমরা অনেকর মাও নাই, বাপও নাই, মাতইন না। বুড়া বেটা, বুড়া বেটা, আনি আমারে টেকা দিয়া কইতা, "হুজুর," তাইনও আটতা পারে না, অলা বুড়া অইছইন। কান্দিয়া কইতা, "আমার মা বাপর লাগি দোয়া করইন যেন।" কইলাম, "হায় রে হায়, তুমার দিলো মা বাপর যে মায়া আছে, এখনকুর হুরুতা যেগু, 15-20 বছর, অগুরু অতখান নাই।" কিতা লাগি অইলে, হউ যে মাইয়ে কষ্ট করি খাওয়াইছলা, বারাও বানিছলা, মরিচও পিছিছলা, বাদামর জড়ও বাছিছলা, ডুলার জড়ও বাছিছলা, হকলতা করতে করতে কষ্ট করিয়া হুরুতা বানিছলা। মা মারা দেওয়া ছোট বেদনা ধরছে, আইয়া ঘরো আল্লায় বাইচ্চা দিলাইছইন, সুবহানাল্লাহ। টানিয়া সিলেট কাজুলাবাদ লইয়া যাওয়া। হাজিরিনে কেরাম, আল্লায় আমরারে আদেশ করইন, তুমরা তুমরার মা বাপর প্রতি দয়ার ব্যবহার করিও। তুমরার পরিবারর আশেপাশে যারা আছে, 40 ঘর, তারার প্রতি দয়ার ব্যবহার করিও। তুমরা পেট ভরি খাইয়া ঘুমাইলায়, আর তারা উপাস ঘুমাইলা, তুমার ইমান কামিল অইছে না। সুবহানাল্লাহ। আল্লার নবীরে সাহাবায়ে কেরামে জিজ্ঞাসা, "ইয়া রাসূলুল্লাহ, প্রতিবেশী কারা?" বলে, "প্রতিবেশী 40 ঘর, ধর্ম বর্ণ নির্বিশেষে যে কোনো ধর্মের মানুষ হোক, 40 ঘর আপনার আশেপাশে উপাস থাকবো, আর আপনে পেট ভরি খাইয়া উঠিবা, আপনার ইমান কামিল হবে।" ওয়াল ইয়াতামা ওয়াল মাসাকিন, এতিম মিসকিন, হায় রে এতিম অকল। আজকাল যদি চাচা পাইলে ভাতিজারে এতিম, তে বাপ লইয়া লইছে রে, অগুন্তরে বাড়ির ভিতরে বার করি দিয়া এক কোয়ালে বাড়ি হারাইমু, চাইর তলা বিল্ডিং বানাইমু, চাইর ফুয়ারে চাইর তলা দিমু, আর এগুন্তরে অবাদি বন্দে দিয়ে সিফা সাফা ভাই এখন জোড়া। খালি খনি মারতে মারতে মাতইন না। বার করে। আর আল্লার নবী ফরমাইন, এতিমরে যারা লালন পালন করবো, আমার অউ দুইটা আঙ্গুল দেখা যারা, একটা আর একটা থেকে সামান্য বেশ কম, অউ ওলা আমি আগে যাইমু, আর এতিমর প্রতিপালক আমার খরো অইয়া বেহেশত যাইবো। উদয়লেনি বড় সাব তো আউয়া, ওয়াজ নসিহত ফালাইয়া খালি, অউ যে এতিমর খেদমত করা, তাইন আউয়া না শিয়ান? শিয়ান। বড় সাব এমনে অইছইন না। তাইন খালি নামে সাত ভাইর বড়র লাগি বড় সাব নায়। আল্লায় তানরে জমানার বড় ওলি বানাইছইন, এর লাগি তাইন বড় সাবে মশহুর অইছইন। কউক্কা সুবহান। হাজিরিনে কেরাম, আল্লায় আমরারে আমরার প্রতিবেশীর খেদমত করার তৌফিক দিতা, এতিম মিসকিন অকলর সহায় অওয়ার তৌফিক দিতা। আল্লায় কইন, "কুলু লিন্নাসি হুসনা", আর মানষর লগে মাতর সময় সুন্দর ভাষায় মাতিও, যথাযথ, যথার্থ প্রয়োগ করিয়া তুমি তাইন মাতিও। হ্যাঁ, কেউরে আছে গরিব, কেউ গেলে গাল ফুলাই ফুলাইয়া মাত, আর তুমার তনে ধনী এখন অইলে উন্দা খাই অইয়া মাত, ইলা নায়। সবর লগে সুন্দর ভাষায় মাতিও, সবর লগে সুন্দর ভাষায় মাতিও। এরপরে আল্লায় কইন, এর বাদে যদি টাইম পাও, তে নামাজ পড়িও, রোজা রাখিও, কুনু অসুবিধা। আর ইতা কথা বাদ দিয়া মসজিদো বই থাকলায়, আমি ইতা রোজার নামাজর কাঙ্গাল।